好，大家又继续转望啱路，继续第七章嘅剧情系嘛？定第六章啊？啊，第六章嘅剧情啊？咁应该系可以玩到几多啊？玩到四回合嘅。好，被囚被幽禁的暴员啊，第六章啊，即将进入尾声啦，各位，玩多一个礼拜到啦吓。写得信书，呢、這个就系讲紧佢记忆恢复翻之后嘅事情啦。总算成，哇，黑木冬梅喎，冇嘢啊嘛。呢度系睇嚟似系学校，我哋啱啱醒咗，回个神嚟就喺度吓，全部俾人。头先我哋明明喺酒吧喎，系咯，发生咩事啊？咁样讲嚟嗰个时候，失去意识之前嗰个家伙同我讲嘢喎，就系、是、袭击智囊嗰个神秘人物。咩话？原来系佢做嘅。我入屋嘅时候将我电晕咗，仲话要接受惩罚，所以先将我哋带到嚟校学校啊！唔通要杀咗我哋？唔好啊！难定啲冇知。总而之要快啲离开学校。啲窗都俾人封死咗，打唔开，唔通俾人困住咗？睇嚟系啦。点会咁噶？唔使惊，冷静啲，呢度肯定有出口嘅。分头搵搵啦，我同小武知道一楼，你哋两个会好危险，我跟住你哋。有神之家就放心啦。顺雪同我一齐调查二楼，三楼交俾我同智郎。我哋喺二楼调查，好过咗一阵。我同东美咧将二楼咧搜查咗一阵啊，睇嚟咧所有窗都被人封死咗。咔啦咔啦，小东美佢哋翻嚟啦，门同窗户咧都打唔开啊，呢边都系一样，事情变得麻烦啊。剩低嗰两个人咧，智郎同喜作仲未翻，我哋迟咗啦，抱歉我哋都冇揾到出口啊。诶，一个人啫，唔知佢哋话要分头揾啊，以为佢已经翻咗嚟，佢仲未翻。好似有啲不祥嘅预感，起咗个军唔会出现咗啲咩问题啊？点会咁嘅？唔好咧，乱讲啦，总之揾下先啦。冇可能呢度仲会分开行动嘅，老实讲，明明一齐行，身有事极古怪呢个人，呢度锁晒佢度。木村留骨风留意，好担心佢，我去揾下其他地方。OK， 二楼。理事长室上咗锁打唔开，起座唔喺度，喺边呢？有种不祥预感，快啲揾到佢啦！担心起座，快啲去揾啦！做咩有个咁嘅表？可爱猫咪，应该冇特别啦呢个。哦，有啲绿色嘢喎，地板上黐咗啲咩喎？系颜料啊！颜料啊，真系喺个呢个有人倒些嘢喎，好似唔喺度喎，有种不祥预感，快啲揾佢啦！大量嘅颜料咧跌咗个地板度，咩一回事？呢度有间房喎，写身簿呢、這个，哦，跟住再睇呢个，瞓低咗已经，佢唔喺呢一度喎。我记得起咗我调查喺三楼啊，或者佢喺三楼某个地方，喺三楼揾揾。想化为天空的飞鸟，在海里岸游的银鱼自由自在生活。学生会某个人写，应该是阿会长写。我去看看他了，现在。这个屋顶的门找不到起座，在哪呢？这个是起座，这个是起座。又被人刺中了，为什么他要分开行动？他有点可疑，话是话。那两个人有点可疑。呢、这个系起座，流咗咁多血，点会咁噶？快啲嚟帮我咧，揿住伤口啦，然后我嚟抗应阿麦博。好遗憾啊，起座已经走咗，吓、啊、咁快？呃人噶嘛，起座，冷静啲，快擘大眼啊！都系假嘅呢啲。之后大家咧企咗喺原地独足都唔喐，每个人都受咗唔少嘅惊吓啊！其中令我最担心嘅人系智郎。完全自闭，从未见过佢咁嘅样子。包括心情非常清楚，目睹好有死亡嘅感觉咧，痛彻心扉。明白到咧，起座死咗，大家都好难过，但我哋唔可以坐以待毙。起座死喺心表遗憾，不过咧，依家咧必须考虑之后点。但系依家大家，我觉得东美讲得啱啊，一直咁样落去咧，做唔到啲咩啦。做咩冇知？睇下呢样子，好似拎住啲咩啊？呢封信，我警告过你啊，唔好再消灭分身灵。你面前呢个家伙咧，只不杀鸡儆猴。如果你哋唔离开呢度，好快下一个起身者出现。
接下来仲会有人被人杀，唔系吧？俾一个重要情报你哋啦，杀死鬼城起座嘅我就系、是、你哋其中一员。如果你哋能揾出我嘅真实身份，就放你离开。真定假？杀死起座嘅系我哋其中一员，我哋呢度冇可能会有人杀死佢嘅，冇知一定系犯人为咗令我哋互相怀疑嘅，因为呢度冇可能有犯人嘅，我哋好朋友。佢究竟要玩我哋玩到几时？杀咗起座话系杀鸡儆猴，令我哋互相怀疑。而家我只系想揾到呢个凶手啊！我都冇错，一定系犯人嘅陷阱。信嘅背后写咗啲咩？呢个系大家自己睇啦。头先一齐干杯时饮嘅嘢饮真系好饮，虽然唔系真正鸡尾酒，但依然好美味。不过遗憾嘅系呢度亦都系我哋七个人喺一齐第一次、最后一次干杯。头先嘅干杯系我哋头先酒吧庆祝嘅时候，点解犯人会知嘅？犯人只有我哋几个咋？即系意味住，顺住你嘅意思系犯人肯定系我哋当中。我都唔敢相信啦，当时在场嘅全部都系自己人，即系话犯人的确系我哋自己人。接下来应该点做呢？我哋应该何去何从？有一件事可以肯定嘅，继续留喺度咧，只能咧待罪羔羊，系咪？等俾人割嘅羊啊！方面讲得啱，你当中有冇犯人都要解决眼下嘅问题，进行调查，揾到犯人嘅真实身份，大家应该点？真系揾到都冇办法噶啦！我都相信大家即刻喺度抱怨咧，只能咧令事态恶化。总之唔可以再增加牺牲者，我哋要全力揾到受害人。一小时后教室集合，哇，仲分开行动。应该我觉得应该是三个三个行动会好啲啊！我可以同你一起调查嘛，两个人一起安全啲。同黑木冬未调查喎，几好。喂，同黑木冬未唔喺呢度咩？点解呢度又多咗个阿智郎喺度嘅？睇睇啦，你仲系遗体真系过分，几咁丧心病狂先系咁样折磨佢，胸部到腹部大量流出血，睇上嚟好痛，令人无法直视。右手都有血，左手明明是干净，但系点解只有右手有血呢？可唔可以睇下呢一样嘢？血泊中的脚印，从痕迹嚟睇咧，似乎系斗前嘅时候留低。睇上嚟系，你做佢喺行凶嘅时候一定系拼命反抗啦。不幸嘅咧，冇阻止到呢个犯人。有啲咩喺后面？手术刀，一定用呢个手术刀做空气。仔细睇咧，有住怪心学员备品嘅贴纸，亦即系话手术刀系学员嘅嘢。犯人喺边度嚟？调查一下啦。脚印，右手沾满血迹，但系左手好干净。点解右手咧净系得？仲有冇啲咩啊？冇啦，好，我哋走啦。手术刀呢度咯，我估系手术刀啊，唔系呢度咩？呢个嘛？解剖实验工具的架上面有手术刀，可能就是用了这个手术刀。手术刀不见了一把，果然是这里的手术刀啊！也就是说为了拿手术刀来到这里，在地板上的痕迹是什么？是绿色的，看来有点污糟，感觉是颜料。为什么理科准备室会有颜料呢？颜料，我们进去这个这里了。好奇怪喎，呢个颜料同头先理科准备室嘅颜料一样，确实呢个理科准备室嘅污迹或者系嚟自呢度，可能性好高。唔理点睇都系一样嘅颜色。你睇下呢个，有人踩到呢个脚印啊！睇嚟咧铁证如山啊！去理科准备室攞手术刀嘅犯人一定都嚟过美术室，恐怕系攞呢一个手术刀之前嚟到美术室，唔小心踩到颜料。一个钟到啦，系时候要集合啦。OK， 我唔系好明白，系边个跌咗嗰个嘢咧？其实点解会有红光嘅？边个跌咗个颜料？嗯，做咩会斩下斩下？有啲血迹定咩？冇人喺度，睇嚟我哋最先翻嚟，我哋等一等大家啦。一封留意，有咩发现？冇咩证据啊？咁啊，小武之智郎君在神之界都未嚟，一个钟过咗，佢哋应该到啦。武之神之界。我哋冇事，只系剩低正智郎。智郎棍慢嘅，已经过一个钟咯，有啲担心佢，唔会一样俾人杀咗，都系唔好乱讲啦。令大家久等啦，太好啦，智郎君都平安无事。对唔住，一直探索咧，忘记咗集合嘅时间。唔理点讲都好，大家都平安无事啦。冇出现第二个牺牲者，太好啦。我哋赶快开始啦，揾到呢个杀死起座嘅犯人。
保之冇嘢啊嘛。我真系觉得如果之后揾到犯人咧，唔知点样面对，我都唔敢想象犯人喺我哋当中。但我哋冇其他办法，唔快啲揾到凶手咧，好可能咧有人俾人杀。犯人仲有可能系我哋意外嘅人嘅谂开啲。我会喺接下来嘅讨论当中证明我哋当中冇犯人。整理案件啦，喺酒吧嘅时候突然感到一副睡意，回过神嚟就落喺呢个教室。为咗揾出口，我要分头行动。一来冇知留意神之界，二来系我同信雪，三来系自来同起座。呢度嘅门同窗都封死，我哋冇揾到出口。然后案件发生，三楼咧揾到咧血泊中嘅起座，手上咧仲握住凶手嘅信。凶手就我哋当中，大致流程就系咁啦。流程已经整理好啦，接下来就系揾凶手啦。大家都唔想承认凶手喺我哋当中，十分凝重嘅气氛，我都同样嘅心情。听我讲一句啦，我知道大家都唔想互相怀疑，但系唔敢做咧，冇办法讨论嘅。而家请稍微咧控制一下情绪，将注意力咧揾到呢一个犯人啦，集中。讲得都系，唔使道歉，大家都系朋友，呢个都系冇办法嘅事。等我先讲下死因先啦。死因系失血造成嘅休克，胸前腹部位置流咗好多血，胸前到腹部，所以佢四周围都系血。对进行遗体发现，身上有多处刺伤，亦即系话咧，胸嘅系刀嘅，到底用过咩刀？手术刀。起座同埋起座其实最有怀，即系嗰两个人最有怀疑嘅。其实老实讲，喺确认起座嘅遗体时候，发现到一把手术刀，就喺呢一个后背同埋床呢个墙壁之间。手术刀咧仲贴咗呢个学员备品嘅标签啊！经我哋调查发现手术刀是由李科长未室度拎出嚟，嗰度亦都少咗一把刀。原来系咁，犯人系用呢个手术刀，所以佢喺杀害起座君之前咧攞手术刀啊嘛。呢个时间点应该系我哋啱啱被人带到嚟呢一度，分头探索弃校舍嘅时候。喺呢段期间可以去李科准备室嘅人就系犯人，冇错。根据凶器嚟自理科准备室，我哋可以怀疑边个？东月智郎。东月智郎能够做呢一样嘢，咪就系只有智郎。喺探索校舍时间，冇知留意神之界一楼，我同东美二楼，智郎同起座调查嘅系三楼，然后放喺凶器嘅理科室准备，准备室刚好就系三楼。嗰时候大家都有仔细调查过负责嘅楼层。如果系咁，能够去理科准备室攞手术刀嘅人只有智郎，但系智郎会唔会咁做？起座系佢好朋友，佢哋关系咧有几深啦，我一直咧望在眼里。如果真系咧杀咗佢，咁佢哋友好相处嘅场景咪就系逢场作戏？能够做到呢一点系智郎系嘛？系智郎，只系有可能啫。起座同智郎咧都系调查三楼啊，咁啱嘅系理科准备室都系三楼，所以我先话。你嘅意思系攞手术刀杀咗起座嘅人系我，我讲咗只系有可能，但系你呢个系怀疑我，咁其他人呢？唔会系嘛？大家都会怀疑我，将视线咧将我身上移开。各位讲啲嘢咧，我相信智郎啊，因为咧关系好好，智郎唔会杀啲起座，就系咁我点会做啲咁嘅事咧？而且我根本都冇去过理科准备室，亦都冇攞走手术刀。智郎都咁讲，一定唔系犯人。等阵先，你可唔可以证明自己嘅清白啊？证明？你做咩留意？头先佢咪讲冇去到理科准备室嘅，肯定唔系犯人嚟嘅。对唔住啊，我唔系唔相信啊，但系我必须要搞清楚系咪清白先。冇错，同意留意嘅意见。我唔相信杀死起咗嘅犯人喺我哋当中啊，因此我先想以证据嚟证明咧佢唔系凶手。所以拜托啦，证明一下你冇去到理科准备室啦。我冇证据证明，真系冇证据嘅话咧，根本冇办法证明清白。但系我真系冇杀起座，大家都怀疑我系犯人，我系起座最好嘅朋友，点残忍咧都冇可能对好友下手。就算你讲到咁，喺呢种情况咧都冇办法说服我哋相信你。留意你都唔相信我，我讲咗唔系我做啲，冇人相信我，因为你冇证据啊嘛。冷静啲，知两个喺呢度嘈交系冇用噶啦。点解事情会变成咁？明明关系咧咁好，以前一齐欢笑，一齐对抗分身灵啊！点解大家要互相怀疑？感觉一切咧都崩塌晒啦，崩坏晒啦啲关系。我
我要证明咧，智龙唔系犯人，能够做到呢一点咧，大家就冇必要咧再互相怀疑手中有啲咩证据咧。我仲有一个办法，请听我讲，等我嚟证明嘅智龙系无辜啦，或者我咧喺呢度证明到所有人都冇去到理科准备室嘅，你可以做到啊！只要调查大家身上某个地方，检查鞋底。点俾我睇下大家嘅鞋底咧？如果呢一度里面有人去过理科准备室，咁佢嘅鞋底一定留咗证据，系咪啊？冬梅系，只要确认鞋底就会发现痕迹嘅，冇错啊！当我哋咧喺理科准备室确认手术刀嘅时候，发现地板咧有绿色痕迹啊，绿色颜料。我哋去美术室咧，发现咧颜料系嚟自美术室嘅，而且美术室嘅嗰堆颜料上咧都有人踩过嘅痕迹，亦即系话鞋底上沾住颜料嘅人一定系有去过。大家睇下鞋底啦，咁就可以证明大家冇去到啦。请，冇意见，我知啦，绝对冇问题嘅。佢全部踩晒会唔会？然后开始调查每间鞋底，首先肾支界冇颜料，留意都冇，冇知都冇。智郎，只要智郎冇颜料嘅话系无辜啦。吓、啊，你冇可能啊？点会有咁啱嘅事？智郎嗰个鞋底竟然有绿色颜料？啊！即系话自由骨果然唔系啊？呢个颜料系因为你去过理科准备室系嘛？头先唔系话你冇去过嘅咩？你讲大话！而家我明明一直相信你嘅，讲真啦，智郎。咁你点解鞋底会有颜料噶？系因为其实你去过理科准备室系嘛？我讲咗冇去过，既然你极力否定啦，咁话俾我听你调查三楼嘅过程啦。好啊。开始调查之后，我同起咗两个人去咗美术室。你哋去嘅时候，颜料真系写咗啦。系啊，因为一开始入到美术室嘅时候，我哋仲未揾到灯嘅开关。探索当中，起咗唔小心撞到颜料啊，里面颜料咧写晒出嚟。咁志昂，你有冇踩到？恐怕系啊，因为太暗睇唔清楚，冇注意到。之后起咗想同我分头行动，佢话最想去理科准备室调查，然后将我留喺学生会办公室。用啲咁嘅眼神，我就冇讲大话，系真嘅。我知道感觉唔系咁好，但系感觉咧似系假嘅。我唔系想怀疑，但系证据就喺眼前，我都想要相信你嘅。而咁嘅情况咧，令我冇办法咁做。唔好对我哋讲大话啦，我冇晒起座，信说相信我，你觉得我会杀佢？我哋最好嘅朋友嚟嘅，咁紧张嘅神情都系咧演技。我对头先怀疑自我自己咁多手指。我想相信咧，智郎唔系犯人。我觉得智郎咧并冇杀死起座，明明两个人关系咁好，依家就要咧互相残杀，冇可能嘅。大家认为咧，智郎都喺度呃人，嗯，系啦，智郎讲大话会无意中咧做出小动作，我嘅一个动作系拉耳环啊，摸耳钉就系讲大话，咁即系佢冇讲大话。果然佢冇摸耳钉。但我凭呢个可唔可以真系令大家相信呢？或者佢系故意唔做嘅？我要相信智郎啊，肯定有其他证据。大家想象一下我同起座嘅情况就明白啦。起座比我高，比我大力，用刀刺佢咧，肯定可以抵抗成功。抵抗系、啊、起座系正面被刺杀，佢一定同犯人发生咗争执啊！而且地板咁多血，咁一谂，调查一下嗰度就可以证明啦。起咗系死因同起咗系头发，证明智郎无辜。佢哎呀冇得睇添，我唔记得咗呢、這个，我唔记得咗系咩问题啊？呢、這个系起咗嘅头发，呢个头发好似冇血，起咗系死因系嘛？智郎鞋底嘅状况，即系佢嗰个流血嗰个血迹咯，好似系嘛？啊，应该系流血嗰个血印啊！俾我睇下鞋底啊！快啲俾我睇，智龙嘅鞋底冇嗰样嘢喎。果然系咁啊！果然智龙都唔系犯人。如果智龙真系杀咗起座，佢嘅鞋底一定会有其他嘢。先从起座被杀嘅情况开始整理啦。起座身上有好多处刀痕，好显然咧，犯人喺正面刺杀嘅。即系话，如果起座见到犯人吉过，一开始咧肯定会系抵抗。更何况空气手术刀刺一下，冇办法造成致命伤。所以被人刺咗之后咧，肯定咧同犯人咧发生咗争执，然之后拼命咁抵抗。
在现场的痕迹就明白了。血泊中的巨人正是凡和喜作发生争执的证据，的确有这样的痕迹，这个我明白，不过跟鞋底有什么关系？之所以说他不是凡人，是因为智勇的鞋底只是沾了颜料，他没有血迹。如果脚印是由智勇和喜作互相争执形成的话，智勇的鞋底应该都会有血。如果智勇察觉到鞋底的血将它洗了，那颜料都会洗了，不会留在鞋底。的确啊，所以我们不可以说智勇就是杀死喜作的人。咁亦都唔可以讲明咧，智郎冇唔系犯人，虽然仲未否定、未肯定啊，但只要咧鞋底冇血，就唔可以话系犯人啦。对唔住啊，智郎君，冇相信你，冇关系，你唔使道歉，我都冇啊，对唔住，对唔住啊，最先怀疑你嘅人系我，冇事嘅，大家再次相信我就得噶啦。仲有多谢一直相信我，帮我讲说话、信说，我哋主角冇咩嘢嘅，最开始都有啲怀疑你嘅，抱歉。冇事嘅，你肯帮我讲啦，我就好感谢。我哋仲未推断出犯人系边个啊？鞋底又冇血，但大家鞋底都冇血噶。系啊，如果犯人喺我哋当中，咁咪好奇怪咯。而且最令人难以理解嘅系，李科准备塞个绿色颜料，只有智郎一个人踩到，但佢唔系凶手。如果智郎冇杀，咁呢一个系边个带嚟？其实我哋仲有另一个人，应该除咗佢哋七个，定唔知六个定七个啊？应该仲有一个人喺度嘅。都未冇错，我哋仲未解开颜料嘅来历。除咗智罗，仲有边个会踩呢？鬼城喜作会踩，佢自己踩翻咯。仲有喜作啊，智郎讲过，喜作调查三楼嘅时候，阿智郎话要分头行动啊嘛。咁喜作肯定都踩到啦。然后两个人喺调查美术室之后，喜作同智郎提出要单独行动去咗理科准备室，亦即系话理科准备室颜料系喜作带过去。在过之后他被犯人刺伤，经过一系列的质疾之后呢被人杀死。但留在现场的是倒在血泊中的喜作、理科准备室的手术刀，发生争执时留下的脚印。但这些好像忽略了可疑的东西。手术刀、血泊、发生争执的留下脚印，就是喜作的右手。左手明明很干净，但为什么右手充满血呢？调查遗体的时候很在意，为什么喜作的右手会有这么多血呢？右手受伤，手术刀刺向自己，右手难道是咦？我觉得加上自己好像有点不太可能哦。但现场又没有第二个人哦，我们揀第三个先啦，各位。啊 ，OK， 是自吉，唔通攞住手术刀刺向自己，所以先搞到满身满手系血。我明白事情嘅真相啦，各位。我相信大家都系无辜啊，我哋当中啊，真系冇犯人，冇人杀死喜作，因为我哋都系好朋友。我哋嘅意思系，我哋当中真系冇犯人，犯人系有另有其人。呢个系犯人令我哋互相怀疑嘅陷阱。做乜又喺关键时刻沉默啊？我真系唔太想讲。我哋当中咧的确冇人杀死喜作，而咧隐藏住本次嘅主谋。我喺推理过程当中得知咗呢一样嘢，唔好再转弯抹角啦，快啲讲啦！我会讲出嚟嘅。今次嘅主谋系喜作，喜作本人咧，喜作，你喺度讲咩啊？这个是喜作自导自演的，我听不明你说什么。喜作死了，你的意思是喜作是自杀的？太荒谬了，究竟什么一回事？智郎，你和喜作一起探索的时候，谁打死颜料？是喜作。在过之后说要分头行动的是谁？都是喜作。然后喜作去了理科准备室，你留在学生会调查嘛，你是按照喜作的指示行动嘛，没错，一切都是喜作为我们怀疑智郎而设计的把戏。在美术室呢等智郎和自己踩到绿色颜料，然后去理科准备室留下相同的痕迹，通过制造这个情况呢制造智郎的怀疑，然后呢杀死了自己。证据的是呢起座那个沾满鲜血的右手，他的左手是干净的，没有感到伤口，因此右手的血迹呢是他自杀留下，其实都很不合理。由一开始呢就被这个起座引导，因为很多处刺伤很难做到嘛。
呢、這个就系本次案件嘅真相。将我哋困喺呢一度嘅人，至今一直恐吓我哋嘅神秘人物，正正就系起咗。好，我哋可以睇一睇呢个接下来有啲咩剧情啦。起座系犯人，太荒谬啦！我唔敢相信一路以嚟都系起座嘅自导自演。究竟为咗啲咩？佢嘅目的就系制造出呢种危险嘅状况，令我哋互相怀疑，然后起内讧。起座唔会咁做噶，佢系我哋重要嘅伙伴，所以我先唔想讲出嚟。我唔敢相信佢就系凶手，但系考虑到目前嘅位置嘅状况，真相就系咁啦。有脚步声，嘿嘿嘿，呢个声音，哎呀，俾你睇穿咗啊！鬼城起座，呢个就系另一个人系嘛？佢个分身灵灵咩啊？起座复活，我由一开始就冇死，嗰只系我嘅演戏嚟嘅啫。但我哋确认过当时李宝呼吸，当然啦，我又唔系真正活着嘅存在，因为我系鬼城起座嘅分身灵。分身灵，睇上嚟同平时起座军唔一样，即系话之前同我哋一起行动嘅。一直都是起座的分身灵，一起行动的就已经是分身灵了。写恐吓信的人就是你，是啊，一切都是我做的。将信雪叫到学校，差点杀了他的人，戴着面具袭击自亡的人都是我。等先，我看看先。之前跟我们一起行动一直都是分身灵。哦、OK， 他的之前的意思就是说在这一栋大厦被人困住的时间。同我一起行动嘅人系分身灵，至于真正刺伤我咧，就真系真人啦，系啦，即系佢本人啦，系啦。当然系为咗阻止你消灭分身灵啦。呢、這个就系我哋袭击你哋嘅动机。点解你唔想俾大家消灭分身灵？既然身份已经暴露啦，话俾你听都无妨啦。其实我好耐以前有个细佬，你讲系收学旅行时候嗰、那个，冇错就系、是。我可以最爱足球的细佬啊，喺小学五年班咧生病咧，然之后咧倒下。一开始嘅时候咧，屋企咧好照顾呢个细佬嘅，细佬咧都好想咧话要早啲医好，继续踢步。但系治疗开始冇几耐，医生揾我哋单独谈话，我细佬咧医活唔耐，话佢嘅病咧转移到脑内边啦，已经冇办法进行手术。但系呢一个对小学生嘅细佬嚟讲咧，就实在太残酷。我唔想将呢个真相话俾佢听。望住忍受治疗努力复健嘅细佬，我冇办法讲呢个绝望嘅真相俾佢听。希望佢可以带住希望，快乐咁咧活到死亡一刻。坚信呢一切咧做咧系做得最好。估唔到经历过啲咁嘅事起做，但系细佬嘅病情咧每刻恶化。即便系咁咧，我都系俾呢个细佬希望啊。以前起做，继续治疗一定会有救噶。你唔系话要快啲医好踢波咩？多谢你阿哥会努力嘅。我会陪在你身边嘅，努力治疗啦。细佬虽然好痛苦，但系都系咧拼命咁忍耐。然后某一日，吓、啊、我做咩眼前一黑嘅？我只眼睇唔到，冇事啊，冷静啲。我而家叫医生过嚟。脑内嘅肿瘤扩大，最终咧压迫住视觉神经，导致失明。好遗憾啦，佢真系坚持唔到好耐。系，多谢你啊，医生。失去视力嘅细佬咧，瞓喺床上喊，跟住俾佢话啦，系嘛？我唔知应该点样同佢讲，阿哥你喺嗰度，我喺度啊，话俾我听真相啦，我冇得救啦嘛，我鼻都医唔好啦，胸口传嚟咧心脏被捻紧嘅感觉，令我僵硬喺原地，一定会医好噶，我头先同医生讲下一次治疗啊，叫你抱住希望，肯定冇问题，唔好呃人啊，我最了解自己情况，我根本医唔好啦，呢个我细佬第一次咧喺度大声讲嘢。我会医好啊！话俾我听，我想知道真相啊！以前咧就从来冇同我讲过大话，只系因为我病咗就改变对待嘅方式太令人难过啦。对唔住啊，终于忍唔住将真相同佢讲咗，包括佢个病医唔好，好快就会咧死嘅一时都系呢个就系真相。多谢你阿哥，多谢你将呢个实情话俾我听。嗱，医生讲过你唔系百分百会死，够啦，唔使安慰我啦。表情睇起上嚟咧好开心，但系咧好冰冷。我哋见面嘅时间已经过啦，我要翻去啦，听日见啊，再见。呢句就变成咗永别啦，最后一次。嗰晚咧，细佬从医院嘅屋顶上跳咗落嚟，死咗啦。面对绝望真相咧，细佬难以承受，选择咗自杀。一定系万分痛苦之后咧，先做咗呢个决定。好后悔咧，对细佬咧讲咗真嘅说话。我冇原谅到面对绝望嘅自己。接下来嘅几年啊，一直抱住呢个后悔活着啊。我都是第一次知道起座有咁嘅谂法，呢个烦恼我都冇同人讲过。起座几时开始分身灵嘅咧？
在刘姨分身灵消失的时候，刘姨分身灵消失的时候，即是一开头第一章，你转学来到这里的时候，叫我一起同你消灭分身灵。消灭分身灵必须要揭露分身灵的动机，即使这个动机对你来说是痛苦不愿意面对的事实，都必须要展现给其他人看。然后你就想到你弟弟，没错，我了解呢，面对着这个绝望的恐惧，所以你的行动在我眼中呢十分危险，而且看来你很自私，估不到你是这样想的，你的想法令我对你的自私行为越来越愤怒，于是诞生了分身灵。这个就是你的理由，没错，所以我想呢阻止你们消灭分身灵，我居然没有察觉到你的想法，我对不住，你有什么需要道歉呢？因为我一直在你身边，但我没有注意到你的异样，恐怕注意到一点都好啊，咁样咧我就可以安慰你。咁样嘅话，分身灵都唔会诞生。事到如今咧，呢啲说话已经冇用啦。而且之前我仲想杀咗你，我唔值得你嘅道歉。冇啲咁嘅事。听完你头先嘅说话咧，都谂明白啦。面对烦恼同埋绝望咧，的确系一个好痛苦嘅事。在场嘅人咧，虽然运你好啊，能够窥呢个困难，但亦都有人咧，好似你细佬一样咧，有住根本冇办法解决嘅绝望。你终于明啦。你哋所做嘅自我满足嘅行为几咁危险。冇错啊，不过亦都因此注意到另一个重要嘅事，就是安慰。听完喜在说话之后咧，我认为面对绝望咧，并唔系唯一解决烦恼嘅方法，只需要有人喺身边咧，温柔地守护、安抚地咧扶持，咁样就足够。应该系话非常重要，就好似喜在你对细佬做过嘅。的确啊，当我决定打扮成女孩子，要感到好不安啊，但因为有大家喺度咧，先可以勇气踏出呢一步。如果冇人陪伴咧，可能又要自闭啊！无知，冇错啊，或者系咁啦。所以起咗啊，唔好认为咧，你对你细佬做嘅系冇用，关于你细佬嘅事咧，深表遗憾啊。但系陪伴身边嘅你咧，一定系细佬嘅心灵之柱。你唔需要一个人咧，坦诚呢个承坦痛苦。你唔系咧孤身一人嘅，喺呢度大家咧都系起咗嘅同伴，冇错啊。我都系兜得大家先可以得救，所以今次轮到我嚟救喜座啦。我已经系神秘学研究部啦，我唔会抌低你。系咧，你咧要依赖下我哋啊。身边咧仲有我哋，大家要互相帮助，一起渡过难关，就好似你对细佬做过嘅事。做各位，你愿意接受咁样嘅我？我伤害咗大家，我哋啊当然愿意接受你，因为我哋系伙伴嚟嘅，伙伴。非常抱歉，多谢你哋。下一个瞬间，起咗嘅身体开始发光，又净化啦。佢要等你醒翻，再慢慢同大家倾啦。我保证，起咗消失咗，分身灵净化，起咗个君得救，佢一定得到救赎啦。事情总算解决啦。喂，人类做得好啊！伟成起咗嘅分身灵咧，被成功净化。今次分身灵强敌嚟啊，做得好好啊，好感激你。今次成功考验咗大家嘅羁绊啊！考验你的目的达成啦！好啦好啦，冷静啲，好快就会明噶啦。大家过嚟呢边啦，做咩喺呢度 ？Oh no， 冇睇你攰两个位。鬼城起座嗰度，头先佢净化咗，但系本人而家瞓低咗，仲会唔会复活啊？唔知道，但系应该会复活啦，我估。好啦，咁加就系绝望加落嚟啦，先啦，我哋下次再见，各位，拜拜。